వెల్కమ్ టు Tv11. నా పేరు హబీబ్. న్యూస్ ఇన్ డీటెయిల్స్. Wigs design provide high quality wigs for ladies and gents of all ages. We also provide excellent hair bonding and hair fixing for baldness in men and women. Get new look and confidence. Call us for more information. తెలంగాణ శాసనసభ బడ్జెట్ సమావేశాల్లో తొలి రోజే అనూహ్య సంఘటన చోటు చేసుకుంది. గవర్నర్ నరసింహన్ ప్రసంగాన్ని కాంగ్రెస్ సభ్యులు అడ్డుకున్నారు. ప్లకార్డులు ప్రదర్శిస్తూ నినాదాలు చేశారు. గవర్నర్ ప్రసంగ ప్రతులను చించి పారేశారు. అదే సమయంలో కాంగ్రెస్ ఎమ్మెల్యే మైక్ విరిచి విసరగా అది గవర్నర్ పక్కనే ఉన్న మండలి చైర్మన్ స్వామిగౌడ్కు కంటికి తగిలింది. దీంతో ఆయన బాధతో విలవిల్లాడారు. గవర్నర్ ప్రసంగం ముగిసిన తర్వాత ఆయన నేరుగా సరోజిని కంటి ఆసుపత్రికి వెళ్లి చికిత్స తీసుకున్నారు. అనంతరం స్వామిగౌడ్ మీడియాతో మాట్లాడుతూ కాంగ్రెస్ సభ్యులు విసిరిన మైక్ నేరుగా తన కంటికి తగిలిందని తెలిపారు. బాధ కలుగుతున్నప్పటికీ ఓర్చుకుంటూ గవర్నర్ ప్రసంగం పూర్తయ్యే వరకు ఉన్నానని, అనంతరం సీఎం కేసీఆర్ సూచన మేరకు సరోజిని కంటి ఆసుపత్రికి వెళ్లి పరీక్ష చేయించుకున్నట్లు, కంటికి ఎలాంటి ప్రమాదం లేదని, కొద్దిగా వాపు రావడంతో కాస్త జాగ్రత్త తీసుకోవాలని వైద్యులు సూచించినట్లు తెలిపారు. ప్రజాస్వామ్యంలో ఎవరికైనా తమ నిరసన తెలిపే హక్కు ఉంటుందని, అయితే ఇలాంటి చర్యలు మాత్రం సరికాదని స్వామిగౌడ్ అన్నారు. దురదృష్టకరము, కన్నుకు దెబ్బ తగిలింది. డాక్టర్లు పర్యవేక్షిస్తూ ఉన్నారు. అడ్మిట్ చేసుకోమన్నారు. అడ్మిట్ చేశాము. మళ్ళీ బిఎస్ తర్వాత వచ్చేస్తాం. ఇంక ఇప్పటి వరకు అట్లాంటిది ఏం లేదండి. ఇప్పుడైతే కన్నుకు దెబ్బ ఎట్లా తగిలింది, స్వెల్లింగ్ వచ్చింది అని చెప్పి నేను డాక్టర్లను అడిగి తెలుసుకుంటాను. ఇది ఈరోజు వార్తలు. మరి హిందీ తెలుగు వార్తల కోసం చూస్తూనే ఉండండి Tv11. మళ్ళీ తిరిగి ఇంకో బులెటిన్లో కలుస్తాం. Wigs design provide high quality wigs for ladies and gents of all ages. We also provide excellent hair bonding and hair fixing for baldness in men and women. Get new look and confidence. Call us for more information.